안녕하세요. 좋은 아침입니다. 청도 참사리 농장에서 모가 주문해서 어제 왔는데 이거를 거실에 두고 잤더니 아침에 거실 향이 아주 좋은 향이 나네요. 저희 친정 아버지께서 그 약간 기관지가 안 좋으세요. 그리고 연세 드셔서 기력도 안 좋으시고 이럴 때 요 모가를 저는 설탕 넣지 않고 꿀에다가만 재서 겨울에 드리고는 하는데 우리 아들도 또 할아버지 유전자, 외할아버지 유전자를 물려받았나? 기관지가 좀 안 좋은 경향이 있어서 많이 담아요. 많이 담아서 그것도 역시 꿀에다만 담아서 그렇게 겨울에 먹고 하면 좀 호흡기 질병이 안 걸리는 것 같아서 감기가 좀 안 걸리는 것 같아서 좋은 것 같습니다. 뭐가 되게 향기가 좋고 상태도 좋습니다. 맛있게 유용하게 잘 이용하겠습니다. 청도 참사리 농장 모가입니다.